해가 기울며 정원에 길고 얇은 황금빛이 깔렸다. 물가의 잔물결이 그 빛을 잘게 부수어 풀잎의 뒤편에 붙여두었고 흙은 낮 동안 품었던 따뜻함을 천천히 내어놓았다. 그 고요 속에서 릴리트는 자신이 어디에서 시작되었는지, 무엇으로 숨쉬는지, 왜 이름이 마음의 모양을 바꾼다고 느끼는지 또렷하게 알았다. 흙의 냄새가 코끝에 닿을 때마다 그녀의 가슴에는 같은 흙, 같은 숨, 같은 빛이라는 말이 더 선명해졌다. 나는 흙에서 왔다. 그는 흙에서 왔다. 우리는 같은 숨을 나눴다. 그 단순한 문장이 뼈와 혈관을 통해 퍼져 그녀의 걸음을 한결 곧게 세웠다. 정원은 완전했다. 과일은 필요 이상으로 달았고 새들은 매일 새 노래를 가져왔다. 그러나 완전함 한가운데에도 균열처럼 느껴지는 틈이 있었다. 릴리트는 그 틈이 소리에서 시작된다고 느꼈다. 낮은 명령의 목소리, 이리 오라 저리 하라로 시작해 질문을 덮어버리는 손짓과 눈빛으로 이어지는 그 흐름. 그때마다 그녀의 안쪽에서 작은 파문이 일었다. 물 위에 돌멩이가 떨어지는 듯 그 파문은 금세 사라지는 것처럼 보였지만 바닥의 모래를 조금씩 다른 자리로 옮겼다. 결국 풍경은 늘 미세하게 달라졌다. 그녀는 이름을 오래 들었다. 나무의 이름, 새의 이름, 빛과 그림자의 이름, 심지어 아직 말로 붙들어지지 않은 것들의 이름까지. 릴리트는 이름을 붙잡기보다 이름이 스스로 드러나는 것을 기다렸다. 물가에 앉아 귀를 기울이면 인맥이 햇살을 마시며 내는 미세한 숨소리 사이로 어떤 고유한 울림이 올라왔다. 그 울림은 지배의 낙인을 거부했고 대신 서로의 약속을 찾아왔다. 이름은 부르는 자와 불리는 자 사이의 길이다. 그녀는 그렇게 배웠다. 부르는 자가 마음을 다해 가까이 가면 불리는 자도 스스로 가까워졌다. 어느 날 그는 나무 아래에서 그녀를 불렀다. 목소리는 익숙했지만 그 말 끝에는 보이지 않는 선이 그어져 있었다. 오늘은 내가 먼저 이름을 정하겠다. 너는 따라오면 된다. 릴리트는 고개를 들어 하늘을 보았다. 여린 구름 사이로 빛이 비스듬히 새어 들어와 두 사람의 그림자 길이를 한순간 같게 만들었다가 다시 천천히 달리게 했다. 그녀는 조용히 물었다. 우리가 같은 흙에서 왔다면, 같은 숨으로 살아간다면 함께 듣고 함께 말하는 것이 더 옳지 않을까? 그는 잠시 머뭇거렸다. 누군가는 먼저 말해야 질서가 선다. 그녀는 고개를 끄덕였다. 그럴 수 있어. 하지만 먼저 말하는 자가 늘 옳은 것도, 늘 앞서는 것도 아니지. 서로를 듣는 사이에만 질서가 살아있지 않을까? 그의 시선이 멀어졌다. 바람이 지나가며 나무잎을 뒤집었다. 뒤집힌 잎의 안쪽은 바깥보다 연하고 결이 잘 보였다. 릴리트는 그 연한 면을 오래 보았다. 겉으로만 매끈한 무엇은 바람 한 번에 누워버렸지만 속살은 흔들리면서도 찢기지 않았다. 그녀는 그 속살 같은 것을 지키고 싶다고 느꼈다. 이름도 호흡도 발걸음도 서로의 얼굴도. 정원은 종종 침묵으로 가르쳤다. 낮의 침묵은 풍성함의 무게를 실어 나르는 침묵이었다. 밤의 침묵은 경외의 여백을 남겼다. 릴리트는 밤이 실어오는 여백에 기댔다. 해가 발 뒤꿈치를 거두어들이고 나면 그녀는 물가로 걸어가 발목을 적셨다. 차가운 물은 생각을 가지런히 세웠고 그녀는 곧잘 보이지 않는 분수령을 느꼈다. 어느 쪽으로 흘러갈지, 무엇과 만날지, 어디에서 고요해질지. 그 분수령 위에서 그녀는 기도처럼 속삭였다. 숨의 주인이여, 제가 누구인지, 제 목소리가 어디서 왔는지, 제가 지켜야 할 경계가 무엇인지 알게 하소서. 그 기도는 주문이 아니었고 불안을 달래는 약속도 아니었다. 그저 진실의 방향을 놓치지 않겠다는 고백에 가까웠다. 그리고 이상하게도 그 고백 뒤에는 늘 스스로를 향한 단단한 자비가 남았다. 내가 먼저 나를 지켜야 한다. 그녀는 알았다. 자신을 지키는 일은 이기심이 아니라 주어진 숨을 정직하게 쓰는 일이라고. 정직한 숨은 타인의 숨을 침해하지 않았다. 오히려 서로의 박동을 맞추게 했다. 어느 오후 그는 다시 말했다. 너는 너무 많은 것을 묻는다. 정원은 이미 충분하다. 질문은 부족할 때 생기는 것이다. 릴리트는 미소 지었다.
충분하기 때문에 묻는 거야. 풍성함이 오래 지속되려면 이름의 길이 막히지 않아야 해. 부르는 자와 불리는 자가 서로를 두려워하지 않아야 하지. 두려움이 나쁜 것만은 아니다. 맞아. 그런데 두려움이 대화를 막을 때 그건 더 이상 생명을 지키는 두려움이 아니야. 그의 손이 잠시 공중에서 멈췄다. 내려오려던 손은 방향을 바꿔 자기 옆구리로 돌아갔다. 보이지 않는 합의가 한순간 이루어지는 듯했다가 다시 사라졌다. 작은 동물이 지나가다 두 사람의 발자국 사이를 맞고는 숨을 고르며 멈췄다. 릴리트는 낮은 목소리로 그 동물을 불렀다. 동물의 귀가 한 번, 두 번 떨렸다. 그리고 한 걸음 다가왔다. 부름과 응답 사이의 길이 짧아질수록 마음은 덜 상했다. 그 장면을 그는 끝까지 보다가 말없이 자리를 비켰다. 그날 밤 별빛은 물 위에서 아주 오랫동안 깨어 있었다. 릴리트는 그 빛을 하나씩 세어보다가 새는 일을 그만두었다. 숫자보다 오래 남는 것은 마음의 기억이었다. 그녀는 오늘의 질문들을 하나씩 접듯 마음에 넣었다. 같은 흙, 같은 숨, 이름은 길, 질서는 서로의 귀에서 산다. 두려움은 대화를 가리지 못한다. 이 문장들은 마치 씨앗처럼 작았지만 안쪽에서 미세하게 싹을 틔우고 있었다. 그녀는 자신에게 조용히 물었다. 내 이름을 누가 정하는가? 정원 어디에서도 그녀의 이름이 소유물처럼 취급되기를 원치 않았다. 그녀는 자신이 받은 이름을 사랑했고 그 이름이 타인의 그림자 아래 눌리지 않기를 바랐다. 이름은 빛과 같아서 덮어둘수록 약해졌다. 빛은 나눌수록 번졌다. 릴리트는 이름의 빛으로 서로를 비추는 삶을 원했다. 청종 팅총, 과, 화답, 게이시다, 이 얽혀 만들어내는 질서, 그 질서 속에서 기쁨이 자연스레 자라나는 하루. 그것이 그녀의 소망이었다. 새벽을 조금 앞둔 시각, 공기는 맑고 단단했다. 풀이 끝에 앉은 물방울들이 아직 떨어지지 않아 정원은 마치 아주 얇은 유리막으로 덮인 듯 보였다. 그 유리막 너머로 보이지 않는 경계가 있었다. 누구도 그 경계를 규정하지 않았지만 모두가 그 경계를 어렴풋이 알고 있었다. 여명을 품은 어둠이 그 경계 위에서 얇은 숨을 쉬고 있었다. 릴리트는 발걸음을 그 경계 가까이까지 옮겼다. 심장은 조용했고 눈은 밝았다. 그 너머의 땅이 어떤지 그녀는 알지 못했다. 그러나 알지 못함이 두려움으로만 말 걸어오는 것은 아니었다. 때로 알지 못함은 성실하게 묻고 듣고 걷게 하는 힘이 되었다. 그녀는 그 자리에 서서 오래 숨을 골랐다. 정원의 향기가 뒤에서 등을 밀어주고 밤바람이 앞에서 이마를 식혀주었다. 두 기류가 그녀의 몸을 사이에 두고 만났다. 한쪽은 머물라 했고 다른 쪽은 들으라 했다. 릴리트는 둘 다를 들었다. 그리고 아직은 머물기로 했다. 떠나기 위해 머무는 것이 아니라 떠날 수도 있는 자신을 정직하게 바라보기 위해 머무는 것이었다. 떠남과 머물 사이에 그 얇은 칼끝 같은 순간이 오히려 그녀를 가장 온전히 만들었다. 나는 침묵하지 않겠다. 예, 그녀는 마음속에서 또렷이 말했다. 침묵을 몰라서가 아니었다. 침묵은 때로 기도였다. 다만 재워야 할 침묵과 깨워야 할 말이 있다는 것을 그녀는 배웠다. 오늘 밤은 깨워야 할 말을 낳는 밤이었다. 그녀는 뒤돌아 정원 안쪽을 바라보았다. 빛은 아직 오지 않았지만 빛이 올 자리를 정원은 이미 비워두고 있었다. 그 비어있음이 약속처럼 느껴졌다. 멀리서 새 한 마리가 첫 소리를 냈다. 짧고 맑은 소리였다. 릴리트는 천천히 미소 지었다. 내일 그녀는 다시 물가로 갈 것이다. 물의 표면에 손끝을 대고 이름의 길을 더 깊이 배울 것이다. 그리고 그 길 위에서 서로의 숨이 상하지 않도록 말할 것이다. 발뒤꿈치에 닿는 흙은 오늘과 같은 흙이겠지만 그녀의 걸음은 어제와 같지 않을 것이다. 밤은 더 깊어졌고 경계의 숨도 가늘어졌다. 릴리트는 마지막으로 하늘을 올려다 보았다. 별 하나가 아주 느리게 자리를 옮기는 듯했다. 그녀는 그 움직임을 오래 눈에 담았다. 아직 넘지 않은 선이 있었다. 아직 하지 않은 말이 있었다. 그러나 그녀는 알았다. 오늘 그녀가 택한 이 조용한 결심이
내일의 발걸음을 정직하게 만들 것이라는 것을. 그녀는 발을 돌려 정원 속으로 다시 걸었다. 발자국이 흙 위에 남았다가 풀잎에 물방울이 떨어지며 가볍게 지워졌다. 지워지는 흔적과 남는 결심 사이에서 릴리트는 처음의 숨처럼 맑은 숨을 들이마셨다. 그리고 아주 작은 목소리로 그러나 분명하게 속삭였다. 이름은 길이다. 나는 그 길에서 서로를 잃지 않겠다. 다음 장에서 새벽과 함께 그녀의 질문은 더 또렷해질 것이다. 하지만 지금은 아직 밤, 아직 기도, 아직 결심. 그렇게 정원은 그녀를 품었고 그녀는 정원을 품었다. 밤이 깊어지며 얇은 이슬이 흙에 천을 식혔다. 릴리트는 경계 가까이에 앉아 있었다. 정원에서 불어오는 향기는 여전히 달았고 바깥에서 스미는 바람에는 모래의 미세한 알갱이가 섞여 있었다. 뒤에서는 머물라는 속삭임이, 앞에서는 들으라는 낮은 숨이 번갈아 이마를 스쳤다. 그녀는 두 소리를 모두 들었다. 그리고 오래도록 숨을 고른 끝에 스스로에게 말했다. 나는 도망가지 않겠다. 내가 가는 길은 물러남이 아니라 대답이다. 새벽의 첫 새가 아직 입을 열기 전 그녀는 물가로 내려가 발목까지 물에 담갔다. 차가운 물이 혈관을 타고 오르내리며 몸 안쪽의 긴장들을 풀어주었다. 그녀는 손바닥으로 물을 떠올려 얼굴에 살짝 바르고 얼마간 눈을 감았다. 숨의 주인이여, 오늘의 발걸음이 거짓에 기울지 않게 하소서. 제 이름이 소유가 아니라 길이 되게 하소서. 그 기도는 체념도 승부의 외침도 아니었다. 정직하게 걷고자 하는 한 사람의 호흡이었다. 물가에서 돌아오는 길에 그녀는 흙을 한 줌 집어들었다. 손바닥 위에서 흙은 단단하지도 쉽게 흩어지지도 않았다. 정원에서 함께 살아온 매일의 냄새였다. 릴리트는 그 흙을 조용히 내려놓았다. 소중하기 때문에 들고 가지 않았다. 소중하기 때문에 그 자리에 두었다. 그녀는 뒤돌아 정원을 보았다. 아직 어둠 속이었지만 빛을 맞을 준비가 되어 있는 풍경이었다. 그녀의 마음에도 같은 여백이 있었다. 빛이 들어올 자리를 미리 비워두는 여백. 경계는 굵은 선이 아니었다. 발바닥으로 느낄 수 있을 만큼만 살짝 높아진 고랑, 공기의 온도가 아주 약하게 달라지는 지점, 익숙한 새소리가 더는 따라오지 않는 순간들. 릴리트는 그 얇은 차이를 알아차릴 수 있었다. 그녀는 숨을 하나 길게 들이마시고 내쉬었다. 그리고 마음속에서 묻고 또 물었다. 이 한 걸음의 이름은 무엇인가? 도망이라는 이름을 붙이지 않으려 했다. 반항이라는 이름을 붙이지도 않으려 했다. 그녀가 찾은 이름은 회답이었다. 오래 들었던 질문들에 대한 자신의 숨으로 내는 회답. 그녀의 발이 경계를 넘었다. 흙의 질감이 달라졌다. 정원의 흙은 발꿈치를 부드럽게 받쳐주었지만 바깥의 흙은 알갱이 사이에 발가락을 끼워 넣게 했다. 바람이 방향을 확실히 바꾸었다. 익숙한 향기는 점점 옅어지고 마른 풀과 오래된 돌의 냄새가 코끝을 찔렀다. 그러나 그녀의 걸음은 무너지지 않았다. 한 걸음, 그리고 또 한 걸음. 이름을 속으로 한 번 부르고 숨을 한 번 내쉬고 발을 앞으로 놓았다. 이름 순발. 그 단순한 셈법이 그녀의 균형을 지켜주었다. 뒤돌아보고 싶은 마음이 없지 않았다. 정원에서 배운 노래들과 물소리의 리듬, 밤마다 별빛이 물 위에 떠올라 떨리던 장면들이 한꺼번에 기억 속에서 떠올랐다. 그러나 그리움이 그녀의 발목을 잡지 않도록 릴리트는 그 장면들을 조용히 마음속에 정리해 넣었다. 붙잡아 당기는 그리움이 아니라 등을 떠밀어주는 감사가 되도록. 너를 사랑했기 때문에 떠난다는 말은 쉽게 다듬어지는 문장이 아니었으나 그녀는 그 진실을 알았다. 사랑이란 때로 서로의 이름을 구기지 않기 위해 거리를 만드는 일이라는 것을. 아침이 얕게 번지자 길 아닌 길이 모습을 드러냈다. 발자국 하나 없는 평평함이 오히려 방향을 잃게 했다. 릴리트는 서두르지 않기로 했다. 그녀는 바람결을 살피고 새들이 나는 높이와 원을 보며 방향을 가늠했다. 해의 각도, 그림자의 길이, 먼 지평선의 색, 자연은 말없이 많은 표식을 내어주었다. 그녀는 그 표식들을 쫓지 않고 대화했다.
지금은 북쪽이 적다. 오늘은 낮게 걷자. 스스로에게 그렇게 말하며 발을 바닥 가까이로 낮추어 걸었다. 모래가 튀지 않도록, 발 뒤꿈치가 과하게 박히지 않도록 사막의 호흡에 맞추어 천천히. 태양이 올라서자 열이 깊어졌다. 공기 속에서 물기가 빠져나가는 소리가 들리는 듯했다. 그녀의 입술이 마르고 목이 붙들리는 기분이 왔다. 릴리트는 혀끝으로 입술을 적시는 대신 호흡을 더 작게 나누었다. 긴 숨 하나 대신 짧은 숨 여러 개. 덜 마시고 덜 내뱉으며 몸의 안쪽에서 물이 빠져나가지 않도록. 정원에서 배운 풍족함은 여기서 그대로 쓸 수 없었다. 그러나 그녀는 풍족함의 기억을 모욕하고 싶지 않았다. 그 기억은 낭비의 허락장이 아니라 절제의 스승이 될 수 있었다. 그녀는 배운 대로 고쳐 썼다. 풍족함은 감사로, 감사는 절제로, 절제는 지속으로. 전고 무렵 그녀는 낮은 바위 그늘에 몸을 붙였다. 헐떡임이 잦아들 때까지 기다렸다. 그림자는 작은 연못처럼 그녀를 품었다. 잠깐의 잠이 스쳤다. 꿈을 꿨는지 기억나지 않았다. 다만 깨어났을 때 눈동자 속 열기 대신 맑은 경계가 다시 자리하고 있었다. 나는 나를 잃지 않는다. 그녀는 마음속으로 또박또박 다짐했다. 얼굴을 잃지 않는다는 말은 체면을 지킨다는 뜻이 아니었다. 눈에 보이지 않는 곳에서 자신과 약속을 저버리지 않는다는 뜻이었다. 그 약속을 믿을 수 있을 때에만 타인의 숨도 정직하게 대할 수 있었다. 길은 여전히 없었다. 그러나 발바닥은 조금씩 이 땅의 규칙을 배워가고 있었다. 딱딱한 돌을 피해 모래로 발을 옮기는 타이밍, 바람의 등줄기를 타고 옆으로 몸을 미는 법, 낮은 식물 사이를 통과할 때 발목을 비틀지 않도록 무게를 바꾸는 요령. 배움은 고통의 양이 아니라 주의의 질에서 결정되었다. 릴리트는 주의를 아끼지 않았다. 주의는 두려움이 아니라 사랑에 가까웠다. 상하게 하지 않으려는 마음, 망치지 않으려는 마음. 그녀는 그 마음으로 땅을 밟았다. 해가 기울기 시작하자 공기의 결이 바뀌었다. 낮에 뜨거운 손이 서서히 풀리고 서늘한 손이 먼 데서 다가왔다. 릴리트는 느린 걸음으로 오늘의 마지막 구간을 걸었다. 너무 늦기 전에 멈출 곳을 찾아야 했다. 작은 오목한 지형을 발견하자 그녀는 그 안쪽에 몸을 웅크릴 자리를 만들었다. 돌 몇 개를 옮겨 바람을 막고 몸과 땅 사이에 얇은 완충을 두었다. 불을 피우고 싶은 마음이 스쳤지만 그녀는 불을 아꼈다. 오늘 밤 사막의 별빛은 놀라울 만큼 충분할 것이다. 어둠이 내려앉자 소리들이 줄어들었다. 낮에는 보이지 않던 작은 생명들이 바닥에서 움직이는 기척만 남았다. 릴리트는 가만히 귀를 기울였다. 무서움이 없지 않았으나 무서움이 모든 소리를 잡아먹게 두지 않았다. 그녀는 자신에게서 도망치지 않기 위해 오늘 하루 들었던 이름들을 나직이 되뇌었다. 흙, 바람, 돌, 빛, 그늘, 물결, 경계, 회답. 단어 하나하나가 발자국처럼 이어졌다. 이름을 따라가면 길이 생겼다. 길을 따라가면 마음이 흩어지지 않았다. 그녀는 마지막으로 하루를 돌아보았다. 떠남은 절연이 아니었다. 정원을 거부해서가 아니라 정원에게 빚지지 않기 위해 떠난 것이었다. 자신을 잃은 채로 머무르면 정원도 언젠가 상할 수 있었다. 서로의 이름을 꺾지 않기 위해 거리를 만들었다. 그 거리는 적대가 아니라 연민의 길이었다. 릴리트는 그 생각에 이르자 가슴 어딘가에서 얇은 매듭이 풀리는 느낌을 받았다. 낯선 땅 위에서 홀로였지만 버려진 것이 아니었다. 그녀는 자신이 선택한 자리에 있었다. 선택은 때로 가장 깊은 동행이 되었다. 밤이 한층 더 짙어졌을 때 하늘은 믿을 수 없을 만큼 가까워 보였다. 별들은 물 위에 응알치떼처럼 떨며 흘렀다. 그녀는 하늘의 선을 눈으로 더듬고 북쪽을 짚어보았다. 정원에서는 그저 아름답던 별들이 여기서는 길을 알려주는 표지가 되었다. 아름다움과 유용함이 싸우지 않았다. 제자리에 있는 것들은 서로를 거스르지 않았다. 그녀는 그 사실을 알아차리며 미소 지었다. 잠이 오기 전 릴리트는 두 손을 가슴 위에 얹었다. 심장 박동이 손바닥을 두드렸다. 그 리듬과 바깥의 바람 소리가 잠시 같은 박자를 이루었다가 어긋났다.
어긋남을 억지로 맞추려 하지 않았다. 맞춰질 때는 맞춰지고 어긋날 때는 어긋나도록 두었다. 강요하지 않는 질서, 억지로 세우지 않는 평화, 그녀가 정원에서 오래 꿈꾸던 질서가 어쩌면 여기서 조금씩 현실이 되는지도 몰랐다. 그때였다. 지평선 쪽 어둠의 가장자리에서 아주 미세한 떨림이 일었다. 불빛이라고 하기엔 너무 얇았고 별이라고 하기엔 너무 낮았다. 사막의 냉기가 빛을 왜곡한 것일 수도, 먼 곳에 어떤 불씨가 바람결에 밀려 보인 것일 수도 있었다. 릴리트는 몸을 일으켜 반쯤 앉았다. 눈을 가늘게 뜨고 다시 보았다. 떨림은 여전히 있었다. 그녀는 그 빛에 이름을 붙이지 않았다. 약속이라. 단정하지도 않았고 신기루라 치부하지도 않았다. 그녀는 조용히 속삭였다. 내일 거기까지 걸어가 보자. 그리고 다시 몸을 웅크렸다. 모래는 그녀의 천을 조금 받아들였다가 곧 균등하게 식혀주었다. 하늘은 더 많은 별을 꺼내 들었다. 릴리트의 눈꺼풀이 천천히 내려앉았다. 오늘의 끝에서 내일의 시작을 바라보며 그녀는 마지막으로 자신의 이름을 마음속에서 불렀다. 이름은 길이었고 길은 아직 어둠 속에 있었지만 발걸음은 이미 방향을 얻고 있었다. 사막의 한기가 밤을 붙잡고 있을 때 먼 곳의 그 얇은 빛은 여전히 떨리고 있었다. 약속일까? 신기루일까? 그 물음이 그녀의 숨과 함께 잦아들었다. 여명이 모래 위를 얇게 문지르며 깨어났다. 릴리트는 몸을 일으켜 어젯밤 눈에 담아둔 떨림의 방향을 다시 확인했다. 별들이 물러난 자리에 희끄무레한 선이 생겨 있었고 그 선은 마치 먼 곳의 문턱처럼 지평선과 붙어 있었다. 그녀는 어제의 결심을 가볍게 더듬었다. 도망이 아니라 회답, 오늘의 발걸음은 말 대신 놓는 문장. 발바닥은 이미 이 땅의 규칙을 조금 배웠다. 그녀는 모래를 크게 흩뜨리지 않는 낮은 보폭으로 걸었다. 바람은 동쪽에서 불었다. 정원에서는 이름 없는 편안함이던 바람이 여기서는 방향과 습기의 양을 알려주는 문장이 되었다. 동풍은 물기를 빼앗는 바람이라 했다. 그녀는 그 말을 몸으로 익혔다. 긴 숨을 나누어 짧게, 혀끝은 입천장에 조용히 붙이고 발 뒤꿈치는 크게 박지 않게. 그녀의 걸음은 사막의 호흡에 맞추어 얕고 길게 이어졌다. 해가 서서히 올라오자 눈앞의 떨림은 물의 빛남으로 정체를 드러냈다. 가까이 다가갈수록 코끝에 소금 내음이 찼다. 그녀는 무릎을 굽혀 손으로 물을 떠보았다. 햇살이 물 위에 실을 풀듯 흘렀다. 혀끝이 닿는 순간 짠맛이 침묵을 깨물었다. 마실 수 없는 물, 그러나 버릴 수 없는 표지. 그녀는 고개를 끄덕였다. 생명을 주지 못해도 길은 알려준다. 한 모금조차 들이키지 않고 손바닥을 뒤집었다. 물방울 몇 개가 모래 위에 맺혔다가 빠르게 사라졌다. 그녀는 염분이 덜한 곳을 찾아 물가를 천천히 따라 걸었다. 발 아래에서 소금 껍질이 바삭하게 부서졌다. 흰 파편들이 햇빛을 받아 반짝였다. 많은 것들이 이렇게 보였다. 아름답지만 입으로 삼킬 수 없는 것들. 그녀는 눈을 가늘게 좁히고 돌과 돌 사이 그늘진 홈을 살폈다. 바위 틈은 때때로 밤새 모인 이슬을 놓치지 않는다. 손가락으로 틈을 훑자 차가운 촉감이 피부에 스쳤다. 그녀는 천 조각을 꺼내어 바위 표면을 천천히 닦았다. 천이 축축해지자 그것을 다시 돌 위에 짜서 작은 홈에 모아 두었다. 몇 번을 반복하자 손톱만한 웅덩이가 생겼다. 그녀는 그 물을 두 손으로 감싸 조심스럽게 입으로 가져갔다. 목구멍이 짧게 풀렸다. 적지만 충분했다. 도구는 없었다. 대신 주의가 있었다. 그녀는 돌 몇 개를 골라 낮은 표식 하나를 세웠다. 바람과 발자국이 지워도 남을 것, 해가 방향을 바꾸어도 읽을 수 있을 것. 돌무더기 옆에는 가느다란 가지를 X 모양으로 얹었다. 여기 물의 흉내라도 납니다. 나중에 다시 지나올 자신에게 혹은 길 잃은 누군가에게 보내는 소식이었다.
이름이 길이라면 표식은 그 길의 쉼표였다. 쉼표가 있어야 문장이 이해되듯 사막의 길도 쉼없이 이어질 수는 없었다. 정고가 가까워지자 빛은 날카로운 칼처럼 경계 없는 면을 만들어냈다. 릴리트는 멈출 곳을 찾았다. 낮은 바위 뒤로 패인 그늘을 발견하자 그녀는 모래를 손으로 밀어 작은 단을 만들었다. 모래는 쉽게 무너졌지만 여러 번 다시 쌓으면 버틴다. 그녀는 그 위에 앉아 발을 접고 바람의 결을 따라 호흡을 낮추었다. 사막은 말을 아끼는 땅이었다. 말이 많아지면 혀가 마르고 혀가 마르면 마음이 급해졌다. 그녀는 그 순서를 거꾸로 세웠다. 마음을 먼저 느슨하게, 혀를 고요하게. 그러면 입술은 굳이 열리지 않아도 되었다. 나는 무엇을 가지고 떠났는가? 그녀는 눈을 감고 생각을 세었다. 정원의 과일? 아니다. 가득한 샘? 아니다. 그녀는 자신에게 고개를 저었다. 가지고 나온 것은 무엇이었나? 이름. 그리고 그 이름이 더럽혀지지 않게 하려는 의지. 이름은 외부의 소유권이 아니고 내부의 질서였다. 외쪽으로 나열하면 비밀처럼 보일 수 있으나 안쪽으로 모으면 빛이 되었다. 그녀는 그 빛을 더 쓰지도 덜 쓰지도 않으려 했다. 사막은 과한 것과 모자란 것의 차이를 잔혹하게 가르쳤다. 절제는 생존의 미덕이 아니라 생존 그 자체였다. 잠깐의 졸음이 다녀갔다. 깨어난 뒤 그녀는 손바닥으로 모래 결을 쓸었다. 뜨거움 아래에도 미세한 냉기가 있었고 거친 껍질 아래에도 고운 가루가 남아 있었다. 그녀는 사막에게 인사를 건넸다. 나는 너를 정복하러 오니가 아니다. 너를 배워 나를 지키러 오니다. 바람이 대답했다. 확정된 말은 아니었지만 허락의 기척 같았다. 그녀는 그 기척을 마음속 얇은 서랍에 넣어두었다. 허락은 자만이 아니라 책임을 낳는다는 것을 그녀는 정원에서 이미 배웠다. 해가 기울 무렵 그녀는 다시 걸었다. 길이 없다는 사실이 계속해서 길을 만들게 했다. 그녀는 하늘을 올려다보며 북쪽을 표시해줄 별이 어느 자리에 뜨는지 살폈다. 정원에서는 아름다움이던 별자리가 여기서는 약속이 되었다. 흔들리지 않는 점 하나를 마음에 박아두면 발은 덜 흔들렸다. 그녀는 어둠이 오기 전에 오늘의 마침표를 찍을 장소를 찾았다. 낮게 패인 모래둔덕 뒤 바람이 비껴가는 자리를 골랐다. 돌을 몇 개 더 모아 바람벽을 만들고 그 앞에 앉았다. 불을 피우고 싶었으나 그녀는 밤의 눈을 택했다. 어둠 속에 익숙해지는 법을 배우지 못하면 빛을 보았을 때 길을 잃기 쉬웠다. 밤이 깊어지고 소리들이 사라질수록 작은 소리가 더 또렷해졌다. 모래의 미끄러짐, 먼 데서 한 번, 두 번 울리는 새의 울음, 바위가 식으며 내는 마른 딱 소리. 릴리트는 마음의 속도를 그 소리들에 맞추었다. 그때 작은 그림자 하나가 바람벽 근처를 스쳤다. 여우였을까? 들토끼였을까? 생명은 여기에도 있었다. 그녀는 급히 손을 뻗지 않았다. 사막은 잡으려는 손을 먼저 의심했다. 대신 그녀는 고개를 아주 조금만 숙여 안다. 너도 여기를 산다. 고 마음속으로 인사했다. 그림자는 잠시 망설이다가 모래에 반달 모양 발자국을 남기고 사라졌다. 흔적은 금세 바람에 지워졌지만 인사는 오래 남았다. 그녀는 낮에 세웠던 표식으로 마음을 돌렸다. 누군가에게 도움을 청할 수 없는 곳에서 도움은 먼저 도움이 되려는 마음에서 시작해야 했다. 표식은 그 마음의 증거였다. 나는 지나갔다. 여기에는 물의 흔적이 있었다. 바람은 동쪽에서 왔다. 짧고 분명한 사실들만 남겼다. 사실은 덜 크지만 더 오래 버틴다. 과장된 말은 모래와 같아 손가락 사이로 흘러내렸다. 그녀는 그 진실을 새겨두었다. 내 말을 물처럼 쓰자. 오래 길러지는 말, 혀를 마르게 하지 않는 말, 몸을 웅크리려는 순간 그녀는 갑자기 어젯밤의 떨림을 떠올렸다. 그 얇은 빛이 아니었더라도 그녀는 이 방향으로 걸었을 것이다. 그러나 빛은 방향에 용기를 더했다. 그녀는 빛을 약속이라 부르지 않았고 신기루라 치부하지도 않았다.
이름을 서두르지 않는 태도는 사막에서 특히 중요했다. 성급한 이름은 성급한 길을 만든다. 성급한 길은 길이 아니라 함정이 되었다. 그녀는 그 유혹에서 멀리 서기 위해 오늘 하루의 단어들을 조용히 다시 엮었다. 물, 소금, 그늘, 이슬, 표식, 별, 절제, 인사. 단어들이 서로의 옆에 눕자 마음은 덜 흔들렸다. 한밤을 지나 새벽이 기지개를 켜려는 무렵 공기가 아주 미세하게 달라졌다. 먼 곳의 하늘 가장자리에서 빛이 옅게 번지더니 사막의 평평함 위에 작은 점 3개가 생겼다. 처음엔 바위처럼 보였다. 그러나 눈을 씻듯 깜박이고 다시 보자 점들이 움직이는 것이 보였다. 일정한 간격, 일정한 속도, 바람의 리듬과 어긋나지 않는 걸음. 릴리트는 몸을 일으켰다. 두려움이 없지 않았다. 그러나 두려움이 목소리의 주인이 되도록 두지는 않았다. 그녀는 어디론가 숨지 않았고 급히 맞이하러 달려가지도 않았다. 사막에서 배운 대로 서서 기다렸다. 기다림은 도망과 달리 몸을 무너뜨리지 않았다. 기다림은 질문을 정리하고 눈을 맑게 했다. 그 점들이 조금 더 가까워졌다. 아직은 얼굴을 식별할 수 없었다. 사람일까? 다른 어떤 것일까? 그녀는 추측의 이름을 서두르지 않았다. 이름은 길이라고 배웠다. 길을 서둘러 붙이면 길은 방향을 잃는다. 그녀는 손가락을 모래 위에 얇게 대어 오늘의 시작선을 그었다. 선은 곧 바람에 지워질 터였다. 그러나 지금은 지금의 표식이 필요했다. 나는 숨지 않겠다. 나는 먼저 공격하지 않겠다. 나는 먼저 듣겠다. 그녀는 아주 낮은 목소리로 그러나 분명하게 스스로에게 말했다. 사막이 그녀의 이름을 배운 것처럼 그녀도 사막에게 배운 것이 있었다. 절제, 여백, 주의, 그리고 기다림. 그 모든 것들이 그녀의 발끝에서 심장까지 이어진 한 줄의 질서가 되었다. 새벽의 빛이 더 넓어졌고 3개의 점은 더 또렷해졌다. 릴리트는 천천히 숨을 들이마셨다. 정원에서 시작된 질문들이 경계 위에서 다져졌고 이제 사막의 한복판에서 다음 문장을 찾고 있었다. 아직 대화는 시작되지 않았다. 그러나 대화의 자리, 그것만은 분명히 마련되어 있었다. 그녀는 그 자리에 서 있었다. 그리고 사막은 조용히 그녀의 이름을 반복해 주었다. 새벽이 사막의 숨을 고르게 했다. 밤새 떨리던 새 점은 점차 형태를 갖추어 모래 위로 길게 그림자를 끌었다. 릴리트는 일어나 서서 기다렸다. 숨지 않고 달려들지 않고 먼저 듣겠다고 마음에 그은 선을 떠올렸다. 바람이 잠시 결을 바꾸더니 새 존재가 걸음을 멈추었다. 먼 길을 온 자들의 먼지 냄새가 났지만 그 눈은 깊은 우물처럼 맑았다. 릴리트, 가운데 선 사자가 먼저 불렀다. 이름이 부드럽게 바람을 타고 그녀에게 건넸다. 이름을 소유처럼 잡아당기는 억양이 아니었다. 불리는 자가 스스로 가까워지게 하는 부름이었다. 그녀는 그 부름을 알아보았다. 나는 여기 있다. 그녀가 대답했다. 목소리는 낮았으나 흔들리지 않았다. 오른편 사자가 물었다. 너는 왜 정원을 떠났느냐? 도망기 아니었다. 릴리트는 천천히 말했다. 내가 받은 숨과 너른 질서가 서로의 귀에서만 산다는 것을 배웠다. 내 이름이 그늘 아래 눌릴 때 나는 같은 흙에서 왔다는 진실을 잃지 않으려 했다. 그래서 경계에 섰고 한 걸음을 내디뎠다. 회답이었다. 왼편 사자가 말을 이었다. 정원에는 평화가 있다. 그렇다. 릴리트는 고개를 끄덕였다. 그러나 평화에도 귀가 필요하다. 귀가 막히면 풍요는 낭비가 되고 낭비는 상처가 된다. 나는 상처로 평화를 지킬 수 없다는 것을 배웠다. 새 사자 사이에 얇은 침묵이 흘렀다. 가운데 사자가 다시 입을 열었다. 우리는 하늘의 심부름꾼이다. 너에게 회기를 권면하러 왔다. 질서는 혼란보다 낫고 머물면 흩어짐보다 낫다. 릴리트는 그 말의 무게를 다 듣고 나서 정직하게 대답했다. 머무름이 내 이름을 잃게 한다면 그것은 더 이상 질서가 아니다. 나는 질서를 거부하려 떠나지 않았다. 질서가 귀를 되찾도록 나의 귀부터 지키려 떠났다.
오른편 사자가 그녀의 손을 바라보았다. 사막의 바람에 마른 손 등 작은 상처들. 너는 이 땅에서 무엇을 배웠느냐? 절제, 여백, 주의, 기다림. 릴리트가 손바닥을 모래 위에 얹었다. 나는 정복하러 오지 않았다. 배우러 왔다. 내가 먼저 나를 정직하게 다스리지 못하면 누구의 이름도 존중할 수 없다는 것을 알았다. 왼편 사자가 고개를 끄덕였다. 가운데 사자가 방얼음 다가섰다. 발자국이 모래 위에 선명하게 찍혔다. 그렇다면 너의 길은 어디로 이어지느냐? 릴리트는 잠시 하늘을 올려다보았다. 새벽빛이 별의 실을 천천히 거두는 중이었다. 경계를 지키는 길, 그녀가 말했다. 힘없는 이를 해치지 않고 잠든 이를 놀라게 하지 않고 문지방을 넘는 발걸음이 서로의 이름을 꺾지 않도록 살피는 길. 나는 칼을 들지 않겠다. 나는 내 혀로 타인의 이름을 훼손하지 않겠다. 너른 밤과 여명 사이를 망보되 두려움으로 움켜쥐지 않겠다. 내가 먼저 폭력이 되지 않겠다. 새 사자의 눈빛이 잠시 서로 스쳤다. 바람이 그 순간 얇아졌다. 가운데 사자가 허리춤에서 작은 것을 꺼냈다. 손바닥만 한 인장이었다. 굳힌 흙 위에 세 글자가 얕게 그러나 깊게 새겨져 있었다. 글자의 획 사이에는 빛이 머물렀다. 허공의 먼지들이 그 빛 근처에서 한동안 가라앉았다. 이것을 받아라. 가운데 사자가 말했다. 이름들은 가볍게 불릴 것이 아니고 함부로 쥘 것이 아니다. 너는 이 인장을 단지 부적처럼 흔들어 두려움을 몰아내려 하지 마라. 오히려 기억하라. 이름은 길이고 길은 서로를 지키는 약속이라는 것을. 네가 문지방 곁에 서게 될 때, 잠자리 곁에 앉게 될 때 이 인장이 내 혀를 무겁게 하고 내 손을 가볍게 하도록 하라. 릴리트는 두 손을 모아 인장을 받았다. 인장이 살짝 따뜻했다. 마치 방금 새겨진 것처럼 세 글자의 골이 숨을 쉬고 있는 듯했다. 그녀는 인장을 눈높이까지 들어 올려 햇빛에 비추지 않았다. 이름을 확인하는 욕심보다 그 이름들이 요구하는 질서를 먼저 떠올렸다. 이것은 내 소유가 아니다. 그녀가 낮게 말했다. 약속의 표지다. 오른편 사자가 물었다. 너는 이 약속을 흔들지 않겠느냐? 내게 불리한 소문이 돌 때에도, 내 이름이 왜곡될 때에도, 내 길이 길지 않고 더디다고 조롱받을 때에도. 릴리트는 숨을 길게 내쉬었다. 모래가 그 숨을 받아 잠깐 흔들렸다가 고요해졌다. 나는 서원을 세우겠다. 그녀가 또박또박 말했다. 나는 폭력이 되지 않겠다. 나는 소문으로 살지 않겠다. 나는 들은 것보다 덜 말하겠다. 말할 때는 사실을 짧게, 은혜를 넓게 두겠다. 나는 문턱을 지키되 문을 닫는 두려움이 아니라 문을 열어 둘 수 있는 질서로 지키겠다. 잊힌 자, 낮은 자, 낯선 자를 함부로 이름 붙이지 않겠다. 먼저 듣겠다. 먼저 물러서겠다. 그리고 불러야 할 이름만 부르겠다. 왼편 사자의 눈동자에 새벽빛이 번졌다. 그는 짧게 고개를 숙였다. 가운데 사자가 손을 들어 공기를 쓸었다. 바람이 그 손짓을 따라 한순간 멎었다가 다시 흘렀다. 하늘이 내 서원을 들었다. 그가 말했다. 우리는 너를 강제로 돌려 쓰지 않는다. 그러나 기억하라. 내 서원이 내 길을 만들 것이다. 길이 힘들어질 때 서원은 짐이 아니라 등불이 되어야 한다. 그러려면 오늘의 말이 내일의 발걸음과 어긋나지 않게 하라. 나는 오늘의 말을 내일의 발걸음으로 삼겠다. 릴리트가 대답했다. 오른편 사자가 한술의 끈을 풀듯 얇은 실을 꺼내 인장에 묶어주었다. 손등을 스치는 실이 구름결처럼 부드러웠다. 이 실은 너에게 권능이 아니다. 그가 미소 지었다. 잊지 않기 위한 작은 불편일 뿐 견디겠느냐? 견디겠다. 릴리트의 입에도 미소가 번졌다. 작은 불편은 자주 큰 망각을 막았다. 새 사자는 더 말하지 않았다. 그들의 침묵은 빈자리가 아니라 충만한 여백이었다. 가운데 사자가 마지막으로 손을 들어 그녀의 이마 앞 공기를 가볍게 누르자 릴리트의 마음속 어디에선가 얇은 종소리 같은 울림이 났다. 종이 울리는 동안 사막의 먼 점과 가까운 점들이 잠깐 하나의 선으로 이어졌다가 다시 제자리로 돌아갔다.
그들이 돌아서자 발자국은 남지 않았다. 바람이 바로 지워서가 아니었다. 처음부터 그들의 걸음은 모래를 억지로 밟지 않았다. 릴리트는 그 뒷모습을 오래 바라보지 않았다. 떠나는 이의 등을 붙잡지 않는 것도 존중의 한 모양이었다. 그녀는 대신 손바닥 위 인장을 다시 느꼈다. 따뜻함이 한 번 더 스며들었다가 서서히 식었다. 열이 사라진 자리에 가벼운 무게가 남았다. 책임은 무겁지 않았지만 분명했다. 그녀는 인장을 손목에 메었다. 매듭을 일부러 크게 만들지 않았다. 걸을 때마다 살짝살짝 닿아 자신을 깨우도록. 그리고 바람벽 옆 어젯밤 웅크렸던 자리의 모서리에 작은 표식을 하나 더 세웠다. 돌 3개와 모래선 하나. 나는 들었다. 나는 서원했다. 나는 여기에 다시 올 수도 있다. 누구에게 보이기 위함이 아니라 스스로에게 남기는 짧은 문장이었다. 표식이 있어야 길이 이어졌다. 길이 이어져야 약속이 살았다. 해가 올라오자 사막은 다시 긴 호흡을 시작했다. 릴리트는 몸을 일으켜 어제 눈에 담았던 그 얇은 빛의 방향을 떠올렸다. 이제 빛은 보이지 않았지만 방향은 남아있었다. 걸음을 떼려는 순간 지평선 한쪽에서 아주 얇은 연기가 솟아올랐다. 영희는 곧게 오르다 바람을 만나 부드럽게 눕고 다시 일어났다. 낮은 곳에는 작은 점들이 박혀 있었다. 천의 움직임, 말의 울음 같기도 한 낮은 떨림. 사람의 흔적이었다. 릴리트는 달려가지 않았다. 또한 피하지도 않았다. 사막에서 배운 대로 그녀는 서서 잠시 기다렸다. 심장이 서원과 같은 박자로 뛰는지 확인하고 발바닥이 땅과 다투지 않도록 무게를 나누었다. 그리고 아주 천천히 연기의 방향으로 걸음을 옮겼다. 손목의 인장이 미세하게 흔들렸다. 매듭이 손등을 스칠 때마다 이름은 길이라는 첫 배움이 되살아났다. 그녀는 속으로 중얼거렸다. 나는 문턱을 지키겠다. 그러나 문을 닫지 않겠다. 사막의 빛이 넓어지고 연기는 더 또렷해졌다. 아직 대화는 시작되지 않았다. 그러나 대화의 자리가 다시 한번 마련되고 있었다. 릴리트는 그 자리를 향해 걸었다. 그리고 바람은 조용히 그녀의 서원을 기억해 주었다. 연기는 낮게 누웠다 일어났고 들리는 소리들은 말보다 먼저 사람을 알렸다. 짐승방울이 멀리서 한번 울렸고 말의 콧김이 모래 위에 둥근 김을 그렸다. 릴리트는 서둘러 다가가지 않았다. 사막에서 배운 대로 먼저 서서 기다렸다. 기다림은 두려움을 늘리기보다 낯설음을 덜 아프게 만들었다. 손목의 인장이 실에 매달려 가볍게 흔들렸다. 매듭이 살결을 스칠 때마다 서원이 떠올랐다. 나는 문턱을 지키되 닫지 않겠다. 먼저 듣겠다. 가장자리에 선 그녀를 처음 본 이는 노인이었다. 햇빛에 바랜 어깨, 눈가의 주름은 깊었다. 노인은 창끝을 아래로 내리고 한 걸음 더 다가오더니 손바닥을 보이며 멈췄다. 릴리트도 두 손을 비워 보였다. 말이 없던 시간이 지나고 나서야 노인의 뒤에서 아이 하나가 반쯤 숨어 나왔다. 큰 눈동자와 모래먼지에 칠해진 이마. 릴리트는 아이에게 먼저 시선을 떨구어 경계를 낮췄다. 물! 노인이 천천히 물었다. 목소리는 마른 갈대처럼 서걱거렸고 말끝은 조심스러웠다. 릴리트는 고개를 끄덕였다. 물을 찾습니다. 그녀는 입술을 최소한만 움직이며 또렷하게 발음하려 애썼다. 노인의 언어는 낯설었으나 목의 마름과 손짓으로 뜻을 짐작할 수 있었다. 그녀는 물가를 가리키는 모양으로 손을 그렸다. 노인의 눈매가 조금 풀렸다. 뒤쪽에서 누군가가 가죽 부대를 들어 올렸고 또 다른 이가 천천히 손짓했다. 오라. 그 한마디는 허락이자 시험이었다. 릴리트는 그 말 위를 조심스레 건넜다. 초대의 말은 문턱처럼 낮았고 넘어설 때 발목에는 예가 필요했다. 그녀는 방얼음 물러섰다가 다시 한 걸음 나아갔다. 먼저 들으라는 자신의 법을 지키며 진영은 크지 않았다. 낮게 박은 말뚝, 바람결에 눕는 천, 불씨를 덮은 흙냄새, 곡물을 빻는 돌의 둔탁한 소리. 낯선 이가 들어오면 먼저 냄새와 소리가 줄어들게. 마련인데 이곳은 완전히 멋지 않았다. 대신 속도를 낮춰 자신을 소개했다.
아이 둘이 모래에 나뭇가지로 원을 그리고 있었고 젊은 여인은 가죽부대에 새는 틈을 꿰매고 있었다. 릴리트는 그 곁에 쭈그리고 앉아 손가락 끝으로 바늘의 길을 따라 눈으로 배웠다. 도와도 되겠습니까? 말을 완성하기 전에 그녀는 손바닥을 내밀어 빌림을 먼저 보였다. 여인은 잠깐 그녀의 손을 보다가 바늘을 건넸다. 침묵 속에서 손이 배웠다. 틈을 좁히는 매듭, 당김의 세기, 가죽이 상하지 않을 만큼의 인내. 릴리트는 천천히, 그러나 실수를 두려워하지 않는 태도로 한 땀을 만들었다. 여인이 고개를 끄덕였다. 그 끄덕임은 언어였다. 괜찮다. 고맙다. 계속해도 된다. 그녀는 마지막 매듭을 물며 입안에서 작은 숨을 내쉬었다. 새는 틈이 닫히자 여인의 눈가에 조용한 빛이 올랐다. 그날 저녁 빵의 냄새가 바람을 타고 퍼졌다. 납작한 반죽을 뜨거운 돌에 붙이는 소리, 반죽이 부풀며 내는 공기의 낮은 울림, 어린아이가 그 앞에서 발뒤꿈치를 들었다 내렸다 하는 작은 기쁨. 릴리트는 반죽을 조금 떼어 손바닥에서 굴렸다. 물, 소금, 곡물. 정원의 풍족과 다른, 그러나 다른 방식으로 충만한 맛. 한 노파가 한 조각을 건네며 그녀의 손등을 잠시 잡았다. 먹어라. 릴리트는 두 손으로 받으며 고개를 숙였다. 먼저 듣겠다는 법은 초대 앞에서는 먼저 감사하라로 바뀌었다. 첫 입이 목을 지나가자 하루의 모래가 부드럽게 풀렸다. 밤이 오자 아이들이 불 옆에서 졸기 시작했다. 진영 바깥은 더 차가웠고 바람의 방향이 바뀌었다. 릴리트는 불을 등지고 천의 문턱 가까이에 앉았다. 안때 경계를 뚫지 않게 들어오는 자와 나가는 자 모두가 스스로를 잃지 않을 만큼의 거리, 손목의 인장이 작은 소리로 서로를 부르듯 흔들렸다. 그녀는 서원의 문장을 속으로 다시 적었다. 나는 먼저 공격하지 않는다. 나는 들은 것보다 덜 말한다. 말할 때는 사실을 짧게, 은혜를 넓게 둔다. 그녀의 존재는 금세 소문이 되었다. 밤의 여자, 경계에 앉는 자, 낯선 이름을 가진 지킴이. 같은 불 옆에서도 말들은 달랐다. 어떤 이는 눈빛의 경계의 칼날을 감추었고 어떤 이는 조심스러운 호기심을 숨기지 않았다. 릴리트는 소문을 손대지 않았다. 소문은 손으로 움켜쥘수록 더 날카로워졌다. 대신 그녀는 밤마다 같은 자리에 앉아 아이들이 잠에서 몸을 뒤척일 때 불빛의 세기를 살폈다. 너무 밝으면 눈꺼풀이 마르고 너무 어두우면 꿈이 두려움의 길을 내준다. 그녀는 불에 흙 한 줌을 더하고 바람벽의 틈을 조금 메워 온기를 고르게 했다. 누군가 그 손길을 보았고 아무 말 없이 그 옆에 작은 돌 하나를 놓아두었다. 돌은 말이었다. 봤다. 괜찮다. 며칠 뒤 젊은 사내들이 바깥에서 돌아왔다. 겨드랑이에 돋은 모래먼지, 양손의 상처, 말에 거친 숨. 그들은 진영의 낯선 그림자가 하나 늘었다는 사실을 알고 있었고 그 눈빛에는 누구인가와 왜 여기인가가 동시에 걸려 있었다. 그 물음을 피해 갈 수 없다면 정직하게 걸어들어야 했다. 릴리트는 자리에서 일어나 간단히 인사했다. 고개를 낮춘 각도, 말의 길이, 손의 위치 모두 경계를 지키되 닿지 않게 하려는 마음이 만든 선택이었다. 이곳을 지나던 길입니다. 물을 나누어 받았고 손을 조금 보탰습니다. 밤에는 문턱을 지키겠습니다. 소리는 낮게, 발걸음은 가볍게. 그녀의 말은 길지 않았다. 사내들 중 맏형으로 보이는 이가 한동안 침묵한 뒤 천을 들어 올려 안쪽을 가리켰다. 여기서는 서로가 서로를 살핀다. 그 말은 허락이면서 경고였고 경고이면서 신뢰의 시작이었다. 릴리트는 고개를 숙였다. 서로의 이름을 꺾지 않겠습니다. 다음 날 그녀는 곡물을 빻는 돌 옆에 앉았다. 팔과 어깨의 묵직한 리듬을 익히는 일은 쉬운 배움이 아니었다. 그러나 반복은 몸을 가르쳤고 땀은 낯설음을 씻어주었다. 낮이 기울 무렵 그녀는 아이들과 함께 작은 놀이를 만들었다. 모래 위에 원을 그리고 그 둘레에 작은 돌을 일정한 간격으로 놓았다. 돌 하나하나에 짧은 숨을 불어 넣듯 단어를 붙였다. 빛, 잠, 돌아옴,
기다림. 아이들은 그 단어들을 따라 손가락을 옮기며 조용히 웃었다. 웃음은 진영의 숨을 고르게 했다. 밤이 되면 소문은 다시 커졌다. 누군가는 멀리서 전해 들었다며 밤의 그림자가 아이들의 꿈을 흔든다고 속삭였고, 또 다른 이는 문턱에 앉은 여자가 바람을 가른다고 말했다. 릴리트는 자신의 이름이 낯익은 그림자와 엮여 도는 것을 느꼈다. 오래된 두려움이 낳은 상상은 쉽사리 말의 옷을 갈아입었다. 그녀는 그 말들을 힘으로 꺾지 않았다. 대신 자신이 할 수 있는 일을 더 분명히 했다. 잠자리 근처의 모래를 손바닥으로 한번 부드럽게 눌러 열기를 덜고 문지방 양쪽에 작은 표식을 그었다. 3개의 짧은 선, 서로를 넘어뜨리지 않기 위한 약속. 어떤 어머니는 그 표식을 보고 입술을 앙다물었다가 곧 아주 작게 끄덕였다. 밤이 깊은 시각, 울음을 참지 못한 어린아이가 갑자기 몸을 뒤집었다. 릴리트는 재빨리 일어나지 않았다. 대신 어둠 속에서 낮은 허밍을 시작했다. 정원의 물가에서 배운 리듬, 사막의 바람결에서 익힌 박자, 말이 아닌 소리, 소리라기보다 숨, 아이의 어깨가 서서히 내려앉고 울음이 숨과 섞여 잦아들었다. 그 장면을 문턱 안쪽에서 지켜보던 젊은 어머니의 어깨도 함께 내려앉았다. 이튿날 아침, 그 어머니는 물을 나르는 길에 릴리트 옆을 스치며 한마디 건넸다. 어젯밤 고마웠다. 말은 짧았지만 진영의 바람이 아주 조금 방향을 바꾸었다. 돌아오는 길에 릴리트는 손목에 인장을 한 번 더 만졌다. 그것은 두려움을 쫓는 부적이 아니었다. 이름은 길이라는 기억의 무게였다. 그녀는 인장의 실을 약간 더 조여 작은 불편을 유지했다. 불편은 깨어있음의 자리였다. 깨어있음은 경계가 닫히지 않도록 돕는 힘이었다. 며칠이 더 지나자 진영의 여기저기에서 같은 모양의 작은 표식이 보이기 시작했다. 누군가는 문턱에, 누군가는 아기 요람의 가장자리에, 누군가는 물독에, 입구에, 3개의 짧은 선. 누가 먼저 그렸는지는 중요하지 않았다. 중요한 것은 사람들이 서로의 잠과 숨을 지키는 같은 뜻을 나눈다는 사실이었다. 소문은 여전히 떠돌았지만 표식이 남긴 여백 속에서 말들의 칼날은 조금씩 무뎌졌다. 그러나 모든 이가 안도한 것은 아니었다. 해가 지고 말들이 고삐를 늘어뜨릴 즈음 한 사내가 불가로 다가와 낮게 말했다. 밤의 이야기는 오래다. 누가 그것을 바꿀 수 있겠느냐? 릴리트는 즉답을 피하지 않았다. 밤의 이야기는 길다. 그러나 길 위에서 사람은 서로의 숨을 새로 배울 수 있다. 사내의 눈동자가 잠깐 흔들렸다. 그는 더 말하지 않았다. 불씨가 붉게 깊어졌다. 그날 밤 릴리트는 문턱 곁에 앉아 작은 조각나무를 꺼냈다. 칼은 없었으므로 날이 다른 조개 껍데기 모서리로 나무의 표면을 천천히 긁었다. 그녀는 말 대신 선으로, 선 대신 간격으로, 간격 대신 여백으로 이야기를 남기려 했다. 3 선이 만나지 않고도 서로를 지키는 모양, 바람이 지나갈 자리, 불빛이 닿아도 그을리지 않는 면. 이것은 변명이 아니었고 논박도 아니었다. 밤의 여자라는 낡은 그림자에 맞서기 위해 그녀는 자신의 언어로 첫 줄을 만들고 있었다. 이름을 함부로 붙이지 않는 이야기, 그러나 아무 이름도 허공에서 떼어오지 않는 이야기. 새벽 무렵 조각나무의 표면이 부드럽게 반짝였다. 그녀는 그 나무를 문턱의 바깥 모서리에 기대어 두었다. 누가 먼저 읽을지, 읽지 않을지는 알 수 없었다. 다만 이야기의 자리를 비워두는 일이 필요했다. 읽을 이가 오면 그 자리에 앉아 숨을 고르고 밤과 새벽 사이의 얇은 칼끝 같은 시간을 무릎에 올려볼 수 있도록. 동쪽 하늘이 엷어지자 진영의 첫 기침 소리와 물독에 닿는 그릇의 소리가 멀리서 번졌다. 릴리트는 천천히 일어나 모래를 털었다. 오늘도 문턱을 지킬 것이다. 그러나 오늘 밤은 다르게 흘러갈지도 몰랐다. 소문은 계속 떠다니겠지만 이야기 또한 길을 얻었기 때문이다. 그녀는 마음속으로 짧게 속삭였다. 나는 밤을 무서워하지 않겠다. 그러나 밤을 가볍게 말하지도 않겠다. 그리고 알았다. 이제 곧 소문은 대답을 요구할 것이다. 누군가는 밤의 이야기를 묻고 누군가는 문턱의 표식을 의심할 것이다.
그때 누군가는 이야기해야 한다. 다음 장에서 릴리트는 마침내 자신의 말로 오래된 그림자와 마주 서게 될 것이다. 해가 기울며 불가의 소리가 낮아졌다. 하루의 모래가 어깨에서 떨어지는 시간, 말의 고삐가 느슨해지고 아이들이 졸음과 장난 사이를 오가는 그때 한 사내가 자리에서 일어나 불을 가렸다. 불빛이 그의 얼굴을 반으로 잘랐다. 반은 익숙했고 반은 긴장으로 굳어 있었다. 밤의 이야기는 오래다. 그가 낮게 말했다. 아이들이 뒤척이고 병이 길어지고 낯선 그림자가 문턱에 앉는다. 우리가 모른 채 두어도 되겠느냐. 말끝이 바람을 거슬러 서늘하게 흘렀다. 사람들의 어깨가 조금씩 올라갔고 누군가는 애써 눈을 내리깔았다. 릴리트는 자리에서 급히 일어나지 않았다. 불빛에 가장자리에 그대로 앉아 손목에 인장이 살결을 스치도록 가만히 두었다. 내 혀를 무겁게, 내 손을 가볍게 서원이 먼저 떠올랐다. 나는 여기에 숨어들지 않았다. 그녀가 천천히 입을 열었다. 나는 먼저 듣겠다 약속했고 문턱을 닫지 않겠다 서원했다. 밤을 가볍게 말하지 않겠지만 밤이 우리를 삼키게 두지도 않겠다. 사내는 웃음인지 코웃음인지 모를 소리를 냈다. 말은 쉽다. 증거를 보여라. 밤의 여자여, 네가 가져온 것은 무엇이냐? 아이들의 잠을 깨우는 그림자 말고. 그때 불 뒤쪽에서 얇은 울음이 났다. 젖은 천의 냄새, 식어가는 제의 냄새와 뒤섞인 미열이 오르는 아이의 숨. 젊은 어머니가 아이를 안고 삐걱거리며 일어섰다. 열이 밤만 되면 올라요. 그녀가 속삭였다. 눈동자 피로와 죄송함이 겹쳐 있었다. 사내의 시선이 그쪽으로 움직였다. 말과 말 사이에 매듭이 풀릴 김이었다. 릴리트는 자리에서 조심스럽게 일어나 어머니와 일정한 거리를 유지한 채 다가갔다. 불빛을 잠깐 낮출 수 있겠습니까? 그녀가 진영을 향해 조용히 말했다. 누군가 흙 한 줌을 더했고 불의 숨이 부드러워졌다. 릴리트는 문턱 쪽으로 몸을 옮겨 바람벽의 틈을 손바닥으로 가볍게 메웠다. 따뜻함이 도는 공기가 천 한쪽으로 고르게 흐르자 아이의 숨이 아주 조금 길어졌다. 그녀는 잠자리 곁 모래에 세 개의 짧은 선을 그었다. 이미 많은 이들이 익숙해진 표식이었지만 오늘은 그 선 사이 간격을 더 넓혔다. 숨이 드나들 자리를 남겨둡시다. 그녀가 어머니에게 말했다. 그리고 아이의 머리맡에 물이 든 그릇을 옮겨 놓았다. 물을 얕게, 빛이 닿지 않게. 밤에는 혀로 마시지 말고 숨으로 마시게 하세요. 말은 낯설었으나 어머니의 얼굴에는 이해가 스며들었다. 릴리트는 손목의 인장을 손등으로 도로 밀었다. 빛을 흔들며 보여주지 않았다. 대신 혀가 급해질 만큼 침묵이 길어지지 않게 짧은 소리로 아이의 숨에 박자를 맞추었다. 정원의 물가에서 배운 사막의 바람결에서 다듬은 낮은 허밍. 어머니가 뒤따라 아주 조용한 소리를 더했다. 발치의 모래가 그 소리를 흡수하여 따뜻한 여백으로 바꾸었다. 잠시 뒤 아이의 열은 꺼지지 않았지만 울음은 울음 아닌 숨으로 길을 옮겼다. 사람들의 어깨가 느슨해졌다. 누군가 작은 기침을 했고 또 누군가 그릇을 물독에 닿게 하며 짧은 소동을 만들었다가 곧 조용해졌다. 사내의 눈빛도 미세하게 흔들렸다. 그는 여전히 확신을 거두지 않았으나 칼날 같은 긴장은 한 겹 벗겨졌다. 릴리트는 그 틈을 힘으로 밀어 넓히지 않았다. 대신 말의 무게를 거리로 분산시켰다. 밤의 이야기는 바꿀 수 없다 하셨죠. 그녀가 사내를 향해 고개를 들었다. 그 말 저도 알겠습니다. 오래된 것은 쉽게 움직이지 않습니다. 그러니 저는 이야기를 고치려 들지 않겠습니다. 대신 밤을 건너는 손길을 늘리겠습니다. 잠자리마다 불빛을 낮추는 법, 문턱마다 여백을 남기는 법, 아이의 열이 오를 때 물을 숨으로 마시게 하는 법, 이야기를 바꾸기보다 몸이 기억할 일을 늘리겠습니다. 노인이 불 너머에서 말했다. 그러면 우리에게 무엇을 하라 하느냐? 지키는 자리를 나누자고 부탁드리고 싶습니다. 릴리트가 대답했다. 한밤의 한가운데 두 사람이 깨어있어 서로를 지켜보는 자리.
고함으로 두려움을 쫓기보다 귀로 평안을 지키는 자리, 그리고 새벽이 오기 전 각 집의 문턱에 새 선을 새로 긋고 간격을 확인하는 일. 그 사이가 좁아지면 잠이 거칠어집니다. 넓으면 숨이 고릅니다. 사람들이 서로를 보았다. 맏형이 고개를 끄덕였다. 오늘 밤부터 둘씩. 간단한 합의가 내려오자 불의 빛이 잠깐 밝아졌다가 안정을 찾았다. 릴리트는 그 결정을 힘주어 칭찬하지 않았다. 대신 표식용 작은 나뭇가지를 몇 개 깎아 문턱 옆에 세워두었다. 칼 대신 조개 껍데기에 모서리를 써서 누구나 쉽게 긋고 쉽게 달아 다시 그을 수 있게. 밤이 더 깊어질 때 사건이 일어났다. 물독을 채우던 소년 하나가 보이지 않았다. 물독 옆에 엎질은 물자국, 들어올 때 남긴 발자국, 그리고 그 뒤로 이어진 작은 모래의 깔림. 어머니의 목소리가 깨졌다. 누군가 이름을 불렀지만 바람이 그 이름을 한 번에 들고 가버렸다. 긴장이 순식간에 진영을 가로질렀다. 시선들이 어둠을 찔렀고 의혹이 방향을 찾으려 했다. 잠깐, 릴리트의 목소리가 낮게 울렸다. 고함 대신 질서의 시작. 모두 불곁에서 떨어지지 마세요. 두 사람이 동쪽으로, 두 사람은 물독 뒤편으로. 아이의 발걸음은 무겁지 않습니다. 모래를 크게 흔들지 않았습니다. 발자국이 아니라 물의 길을 봐야 합니다. 사람들이 움직였다. 어수선했지만 흩어지지 않도록 짧고 분명한 지시가 이어졌다. 릴리트는 무릎을 굽히고 모래의 가장 낮은 골을 따라 손끝을 대어 보았다. 여린 쌀겨 같은 감촉. 여기. 그녀가 속삭였다. 물이 흘러간 길은 바람보다 정직했다. 물자국은 낮은 곳을 찾아 들숨처럼 스며들었다. 그 끝에서 어린 발의 반달 모양 흔적이 아주 얕게 남아 있었다. 빛을 올리지 마세요. 그녀가 다시 말했다. 아이의 눈은 밝은 빛을 무서워합니다. 숨처럼 낮은 소리로 불러주세요. 어머니가 아이의 이름을 2번, 3번 불렀다. 사내가 불빛에 고개를 숙였다. 바람벽 틈이 하나 더 막혔다. 그러자 작은 그림자가 물독 뒤편의 천 아래에서 움찔했다. 무릎과 팔꿈치에 모래가 묻은 소년이 몸을 끌고 나왔다. 눈동자가 아직 어둠과 싸우고 있었지만 숨은 고르게 이어졌다. 어머니가 아이를 품었다. 울음이 터지려는 찰나 릴리트는 손짓으로 잠시 멈추어 달라는 뜻을 전했다. 물독의 자리와 문턱의 간격이 너무 가깝습니다. 내일 돌을 한 뼘만 옮기면 좋겠습니다. 아이가 밤에 일어났을 때 길이 문턱으로 곧장 이어지지 않도록. 말은 꾸짖음이 아닌 제안이었다. 어머니의 눈가에 눈물이 맺혔고 맏형이 조용히 대답했다. 옮기겠다. 불가의 긴장이 풀리자 사내가 다시 일어섰다. 처음보다 목소리가 낮았다. 오늘의 일은 운이 좋았다고 말할 수도 있다. 그는 사람들의 눈을 훑었다. 그러나 기다림과 귀가 우리를 살렸다. 짧은 인정이 진영을 한 바퀴 돌았다. 누군가 고개를 숙였고 누군가 숨을 길게 내쉬었다. 릴리트는 거기에 덧붙여 어떤 승리의 말을 하지 않았다. 승리는 종종 다음 실패를 부른다. 대신 손목의 인장을 한 번 더 어루만져 혀의 무게를 확인했다. 그날 이후 밤의 소문은 다른 길을 타기 시작했다. 문턱지기, 숨을 지키는 여자, 새 선의 사람. 같은 불 옆이라도 말은 달라졌다. 어린아이들은 모래에 선을 그리고 그 사이를 손가락으로 왕복하며 졸음을 달랬고 젊은이들은 교대로 자리를 지키며 허밍을 익혔다. 낮에는 물독과 문턱 사이의 돌이 한 뼘씩 옮겨졌다. 표식은 장식이 아니라 길의 쉼표가 되었고 쉼표는 문장의 숨을 고르게 했다. 물론 모든 의혹이 사라진 것은 아니었다. 낯선 것은 쉽게 익숙해지지 않는다. 그러나 밤의 이야기 한 줄은 분명히 고쳐졌다. 밤은 잡아먹는다에서 밤을 건너는 법이 있다로. 릴리트는 그 변화가 말에서 시작되지 않았음을 알고 있었다. 손의 높이, 불빛의 고개, 바람벽의 틈, 물의 자리. 몸이 먼저 배운 것들이 말의 방향을 조금씩 바꾸었다. 새벽이 가까워졌을 때 동쪽에서 바람이 바뀌었다.
따뜻하지도 차갑지도 않은 아주 오래전에 맡아보았던 냄새가 얇게 스며들었다. 흙과 물과 풀 사이 어딘가에서 올라오는 숨. 릴리트는 그 냄새를 알아보았다. 정원 가장자리에서 경계의 숨이 얇게 떨리던 그 시간의 기척. 그녀는 눈을 감고 짧은 순간 그 자리에 다시 섰다. 되돌아감이 아니라 기억의 정직한 호명으로. 그녀는 눈을 떴다. 아직 떠날 때가 아니었다. 오늘의 문턱은 오늘 지켜야 했다. 다만 바람이 전한 오래된 숨은 하나의 문장을 마음에 남겼다. 언젠가 처음의 경계로 돌아가야 한다. 돌아가서 싸우려는 것이 아니라 머물렀던 이름과 떠났던 이름이 서로를 꺾지 않도록 한 번 더 경계를 다시 써야 하기 때문이었다. 불빛이 낮아지고 닭이 한 번 울었다. 릴리트는 문턱에 새 선을 손바닥으로 한 번 쓰다듬었다. 간격은 아직 고르게 열려 있었다. 그녀는 속삭였다. 이름은 길이다. 오늘 밤도 길이 서로를 살리게 하소서. 그리고 알았다. 다음 장에서 그녀의 발걸음은 오래된 경계와 다시 마주 설 것이다. 돌아가기 위해서가 아니라 다시 쓰기 위해서. 서쪽 모래의 냄새가 바뀌었다. 사막의 마른 숨 사이로 오래전에 맡았던 향이 얇게 새우며 들었다. 흙과 물과 풀 사이 어딘가에서 올라오는 젖은 흙의 낮은 온기. 릴리트는 그 기척을 알아보았다. 정원 가까이에서만 도는 숨이었다. 떠나려는 밤 그녀는 문턱에 새 선을 손바닥으로 한번 훑고 사람들에게 짧게 인사했다. 돌아오겠습니다. 밤에는 서로 둘씩. 말은 짧았지만 자리를 지키는 이들의 고개가 가볍게 끄덕였다. 손목의 인장이 살결을 스치며 흔들렸다. 오늘의 말이 내일의 발걸음이 되게 하라. 그녀는 마음속 서원을 다시 세웠다. 새벽이 얕게 번질 때 땅의 결이 달라지기 시작했다. 사막의 모래는 알갱이로 발가락 사이를 비집고 들어왔지만 이쪽의 흙은 발바닥을 넓게 받쳐주었다. 바람의 결도 휘지 않고 곧았다. 새들의 울음은 높은 곳에서 짧게 떨어졌다가 숲의 윗면을 타고 흘렀다. 릴리트는 서두르지 않았다. 발 뒤꿈치를 크게 박지 않고 숨을 짧게 나누며 익숙한 냄새가 진해지는 방향으로 천천히 걸었다. 정원은 눈앞에 갑자기 나타나지 않았다. 먼저 온 것은 보이지 않는 얇은 선이었다. 공기의 높이가 반 뼘쯤 달라지는 자리, 먼 소리가 갑자기 또렷해졌다가 다시 멀어지는 자리, 빛이 한 겹 더 매끄럽게 미끄러지는 자리. 여기가 경계다. 그녀는 알았다. 발끝이 선을 넘지 않도록, 그러나 등도 너무 멀어지지 않도록 경계의 한가운데에 서는 법을 그녀는 이미 배웠다. 그녀는 눈을 감고 오래 숨을 골랐다. 정원에서 배운 풍요, 사막에서 배운 절제, 가장자리에서 배운 기다림이 한 호흡 안에서 서로를 방해하지 않도록. 그 호흡이 제자리에서 고르게 돌자 그녀는 아주 낮게 말했다. 나는 되돌리러 오지 않았다. 빼앗으러 오지도 않았다. 나는 나의 이름을 잃지 않기 위해 떠났고 이제 그 이름이 흔들리지 않도록 약속을 남기러 왔다. 바람이 바뀌었다. 앞에서 불던 바람이 잠시 멎었다가 옆으로 살짝 길을 틀었다. 빛이 프리페 등면을 뒤집어 드러냈다. 그때 소리 아닌 대답이 있었다. 흔들림이었고 기척이었다. 정원의 숨이 경계에서 그녀의 숨과 맞닿는 느낌, 보이지 않는 손이 듣고 있다고 말하는 듯했다. 릴리트는 손목에 인장을 풀어 손바닥 위에 올렸다. 인장의 골 사이로 빛이 얇게 고였다. 그러나 그녀는 그것을 흔들지 않았다. 인장은 두려움을 쫓는 부적이 아니라 혀를 무겁게 하는 기억이었다. 그녀는 조용히 그 표면을 이마 가까이에 가져갔다. 나는 폭력이 되지 않겠다. 이름을 소유처럼 부르지 않겠다. 먼저 듣고 적게 말하고 사실을 짧게 남기고 은혜의 자리를 넓히겠다. 잠자리 곁과 문턱, 길과 길 사이의 여백을 지키겠다. 여기가 그 약속의 첫 자리다. 그녀는 경계의 흙을 손으로 조금 떴다. 흙은 물처럼 부드러웠고 사막의 모래와 달리 손가락을 타고 천천히 흘렀다. 그녀는 작은 판처럼 납작한 흙덩이를 만들어 인장의 면을 가볍게 눌렀다. 세 글자의 골이 얕게 새겨졌다. 누구에게 보이기 위한 기적도 허락을 강제로 끌어내는 의식도 아니었다.
그저 스스로에게 남기는 도장. 나는 들었다. 나는 서원했다. 나는 경계를 존중한다는 문장. 그녀는 그 판을 경계 바깥쪽, 비가 오면 물이 고이지 않는 높이에 살짝 세웠다. 바람이 지나가며 표면의 물기를 빠르게 말렸다. 태양이 더 오르면 갈라질지도 몰랐다. 그러나 갈라진 자국도 말이 될 수 있었다. 중요했던 것은 자국의 유무가 아니라 오늘의 말이 오늘의 자리에서 확인되었다는 사실. 그녀는 한 걸음 물러서 정원을 바라보았다. 보이지 않던 풍경이 눈에 익은 형태를 띠었다. 익숙한 나무의 윤곽, 물가의 밝음, 과일이 매달린 가지의 무게. 오래전 이 자리에서 그녀는 함께 듣고 함께 말하자고 요청했다. 그리고 함께 듣는 귀를 잃지 않기 위해 떠났다. 그 떠남이 배반이었다는 말이 경계 너머에서 흘러나오는 듯했고 동시에 그 떠남이 돌아봄이라는 숨도 어딘가에서 조용히 번졌다. 두 말은 서로를 상하게 하지 않았다. 경계는 양쪽의 숨을 동시에 들을 줄 아는 자리였다. 돌아오겠느냐. 소리 같지 않은 물음이 바람 속에서 스쳤다. 환영도 협박도 아니었다. 오래된 집의 현관이 내는 나무 냄새 같은 물음. 릴리트는 고개를 저었다. 이곳에 머물 자격을 논하러 온 것이 아닙니다. 떠났기 때문에 머물렀을 때보다 더 솔직해진 문장을 남기러 왔습니다. 저는 여기서 배운 풍요를 욕망의 면죄부로 쓰지 않겠습니다. 저 바깥에서 배운 절제를 결핍의 미덕으로 포장하지도 않겠습니다. 둘을 화해시키는 건 귀와 여백과 기다림이라는 것을 알았습니다. 바람이 아주 작게 끄덕였다. 그녀는 계속했다. 내가 요구하러 온 것도 없습니다. 다만 한 가지 부탁이 있다면 여기서부터 나가는 모든 이름이 서로의 숨을 꺾지 않도록 경계의 숨을 계속 지켜 주십시오. 제가 바깥에서 문턱을 지키듯 당신들은 이 문턱의 투명함을 지켜주십시오. 누군가 돌아오려 할 때 돌아갈 길이 두려움으로만 가로막히지 않도록. 그 말 뒤에 침묵이 길었다. 침묵은 거절이 아니었고 쉽게 내리는 허락도 아니었다. 오래된 집이 새로운 발걸음의 무게를 천천히 기억하는 시간 같았다. 그녀는 서두르지 않았다. 기다림은 그녀의 편이었다. 기다림 속에서 약속은 자주 정확해졌다. 그녀는 허리를 숙여 경계의 흙을 한 줌 더 집었다. 사막에서 늘 그러했듯 떠난 자리에는 표식을 남겼고 머무를 자리는 비워두었다. 이번에는 새 선을 그리지 않았다. 대신 작은 원을 그렸다. 원의 안쪽은 비워두고 바깥 둘레를 얇게 눌러 길의 형태만 남겼다. 들고 나가도 남고 들어와도 가운데는 비워두자는 뜻이었다. 비어있음이 약속이었다. 비어있어야 들어올 빛을 가리지 않았다. 그녀가 일어서려는 순간 경계 안쪽에서 익숙한 발걸음이 멈칫했다. 오래전 함께 이름을 불렀던 그가 고개를 들어 바깥의 공기를 들이마시는 기척, 실루엣만으로도 알 수 있었다. 그는 선을 넘지 않았다. 그녀도 넘지 않았다. 둘 사이의 거리를 누가 먼저 줄일지는 이제 중요하지 않았다. 중요한 것은 선이 검이 아니라 귀라는 사실이었다. 둘 다 그 귀를 갖고 있었다. 네가 아직도 질문을 갖고 있느냐? 그가 물었다. 릴리트는 미소를 아주 얇게 그었다. 예, 그러나 질문은 더 이상 다투기 위해서가 아니라 지키기 위해 있습니다. 무엇을 지키려 하느냐? 서로의 이름, 그리고 이름 사이의 길. 그는 고개를 아주 조금 숙였다. 경계의 풀잎 하나가 그 숙임에 따라 흔들렸다. 오래 걸린 말이었지만 필요 이상 길지 않았다. 릴리트는 더 묻지 않았다. 오늘 이 자리에서 끝까지 말해버리면 내일의 발걸음이 빈손이 된다. 아직은 빈손이어야 했다. 빈손이 있어야 무게를 나눌 수 있었다. 해가 높아지며 경계의 선이 더 얇아졌다. 빛이 늘어나면 선은 사라지는 듯 보였지만 사실은 더 정직해졌다. 빛은 숨길 것을 숨기지 않는다. 릴리트는 손목에 인장을 다시 맸다. 매듭을 완전히 조이지 않고 걸을 때마다 살짝살짝 닿아 자신을 깨우도록. 그리고 경계 바깥쪽으로 방얼음 물러섰다. 머물지 않기 위해서가 아니라 오늘의 자리를 지키기 위해서였다. 그녀는 마지막으로 경계에 말했다. 나는 문턱을 닫지 않겠습니다. 그러나 문턱을 지키겠습니다.
돌아오는 이와 떠나는 이 모두가 서로의 숨을 잃지 않도록 바람이 대답 대신 향기를 밀어주었다. 무화과 잎의 달큼함과 젖은 흙의 온기가 섞인 냄새, 짧은 축복과 같았다. 돌아서려는 그녀의 귀에 멀리서 어린아이들의 웃음이 닿았다. 정원 안쪽의 소리인지 바깥의 소리인지 분간할 수 없었다. 아마 둘 다였을 것이다. 새로운 세대는 어느 쪽에서도 자라고 어느 쪽으로도 걸어 나온다. 그녀는 그 생각을 품고 걸음을 옮겼다. 발바닥이 다시 사막의 규칙을 기억하기 시작했다. 그러나 이번에 발걸음은 떠날 때와 달랐다. 경계에 남긴 말이 뒤에서 등을 가볍게 밀었다. 햇빛이 강해지며 그녀의 그림자가 짧아졌다. 그림자가 짧아질수록 발걸음은 길어졌다. 뒤돌아보지 않았다. 돌아보지 않음이 냉정해서가 아니라 이미 충분히 들었기 때문이었다. 들은 것은 몸 안에서 오래 남는다. 몸에 남은 것은 언젠가 다시 말이 된다. 그녀는 그 말을 다음 밤에 문턱에서 꺼낼 것이다. 그리고 언젠가 새벽이 더 크게 열리는 어느 날, 그 말은 누군가의 길이 될 것이다. 사막의 호흡이 다시 깊어졌다. 릴리트는 천천히 한숨을 들이마셨다. 인장의 매듭이 손등을 스쳤다. 오늘의 말, 내일의 발걸음. 그녀는 저 멀리 사람들의 연기를 떠올렸다. 가장자리의 사람들, 잠의 숨을 배우던 아이들, 표식을 새기던 손들, 그들을 향해 발을 옮기면서 그녀는 경계 쪽으로 마지막으로 아주 낮게 속삭였다. 고맙습니다. 대답은 오지 않았다. 대신 빛이 길 위에 고르게 깔렸다. 그리고 그 빛 위로 낮은 바람이 새벽의 결을 길게 느려두었다. 다음 장에서 새벽은 더 넓게 열릴 것이다. 그러나 오늘의 약속은 오늘의 자리에서 충분했다. 그녀의 길은 다시 사람들 사이로 이어졌다. 사막의 긴 호흡이 밤을 털어냈다. 릴리트가 걸어 들어오자 가장자리의 진영은 아직 잠과 깨어남 사이에 있었다. 불씨는 붉게 남아 있었고 물독의 입은 밤새 식은 숨을 품고 있었다. 그녀는 먼저 말하지 않았다. 문턱 옆으로 가서 새 선의 강역을 손바닥으로 확인했다. 넓었다. 밤에 지킴이들이 교대로 자리를 지킨 흔적, 낮은 허밍이 모래에 남긴 여백, 어제 남겨둔 약속들이 오늘의 자리에서 조용히 살아있었다. 노인이 먼저 일어났다. 돌아왔구나. 그의 목소리는 오래된 밧줄처럼 단단했다. 그 뒤로 젊은 어머니가 고개를 내밀었다. 아이의 이마에는 땀이 없었다. 릴리트는 눈짓으로 안부를 묻고 어머니는 아주 작게 고개를 끄덕였다. 밤의 이야기가 또 한 줄 바뀌고 있었다. 해가 오르기 전 모두가 모래 위에 반원을 이루었다. 릴리트는 어느 때처럼 한가운데 서지 않았다. 반원 바깥, 문턱과 불 사이 사람들이 오고 가는 길목에 섰다. 거기가 그녀의 자리였다. 나는 떠나지 않겠다 약속한 적은 없다. 그녀가 천천히 말했다. 다만 그 어디에서도 문턱을 닫지 않겠다고 서원했다. 여기서도 다른 곳에서도 사람들의 시선이 흔들리지 않게 그녀는 말의 길이를 짧게 유지했다. 길면 마음이 마른다. 대신 손으로 길을 그렸다. 물독과 잠자리 사이의 돌을 반뼘 옮겼고 바람벽의 낮은 틈을 매만져 불의 고개를 바람 쪽으로 아주 조금 숙였다. 누구나 따라할 수 있는 손길이었다. 그날 낮 젊은 사내들이 고삐를 정리하며 물었다. 언제까지 여기 있을 거요? 릴리트는 모래 위에 원을 그렸다. 가운데를 비워둔 채 둘레만 얇게 눌렀다. 함께 배울 만큼, 비워둘 자리를 잊지 않을 만큼. 사내는 그 원을 한참 보다가 발끝으로 그 둘레를 한 번 더 눌렀다. 그럼 오늘은 우리 둘이 새벽을 맞지. 작은 웃음이 모래 위에서 퍼졌다. 해가 기울 무렵 모래바람이 일었다. 바람은 불을 위협하지 않았지만 사람들의 귀를 거칠게 흔들었다. 소리가 높아지면 의혹이 따라 붙는다. 릴리트는 불빛을 낮추고 각천의 입구에 새 선을 다시 그었다. 간격은 낮의 더위만큼 좁아져 있었다. 여백을 남기자 그녀는 손짓으로 알렸다. 아이들이 먼저 손가락으로 선 사이를 벌렸다. 여백이 숨을 회복하는 동안 모래바람은 스스로 길을 바꿨다. 그날 밤 가장 고단한 시각에 일이 생겼다. 초저녁에 잠이 들었던 병약한 노파가
갑자기 숨을 가쁘게 몰아쉬었다. 불을 올리고 싶어 누군가 횃불을 들려 하자 릴리트가 손을 붙잡아 내렸다. 빛은 반만. 그녀는 물그릇을 노파의 발치에 두고 허밍을 낮게 시작했다. 젊은 어머니와 아이들이 뒤따라 소리를 보탰다. 허밍은 노래가 아니었다. 서로의 숨을 맞추는 약속이었다. 바람벽에 틈이 한 줄 더 막히고 문턱의 선이 거칠게 지워지려 할 때마다 누군가가 조개 껍데기의 모서리로 조용히 다시 그었다. 한 호흡, 한 선, 한 간격. 노파의 숨이 길어지고 탁하던 기침이 짧게 바뀌었다. 사내의 어깨에서 힘이 빠졌다. 불 옆으로 돌아왔을 때 맏형이 릴리트를 바라보았다. 우리는 밤을 싸워 이기는 줄 알았지. 그런데 듣는 쪽이 더 멀리 가는 법일 줄은 몰랐다. 릴리트는 고개를 저었다. 이긴 것도 진 것도 아닙니다. 오늘의 숨이 내일의 발걸음을 버티도록 자리를 지켰을 뿐. 그는 말없이 끄덕였다. 사람들의 눈이 예전보다 낮고 너르게 깜박였다. 의혹의 칼날은 무뎌졌고 경계의 귀는 더 밝아졌다. 새벽이 오기 전 릴리트는 마지막으로 진영을 돌았다. 물독의 위치, 돌의 각도, 새선의 간격, 불의 고개. 모두가 스스로 고칠 수 있도록 복잡한 손길은 남기지 않았다. 그리고 손목에 인장을 푼 뒤 문턱 바깥에 모서리에 걸어두었다. 누가 가져가도 되는 자리, 그러나 아무도 소유할 수 없는 자리였다. 인장은 부적이 아니었다. 혀를 무겁게 손을 가볍게 하는 기억이었다. 기억은 공동의 것이 될 때 오래 살았다. 동쪽이 밝아지자 아이들이 깨어나 모래에 작은 표식을 그렸다. 어떤 아이는 새 선 사이를 넓혀 어제보다 더 큰 여백을 만들었고 어떤 아이는 선을 따라 손가락을 천천히 움직이며 숨을 고르게 했다. 노인은 문턱에 기대 서서 낮게 말했다. 밤의 이야기가 바뀌었구나. 릴리트는 미소로 답했다. 밤이 우리를 잡아먹는 것이 아니라 우리가 밤을 건너는 법을 배운 것입니다. 그녀가 떠날 차례가 왔다. 떠남은 정거장이 아니라 약속의 다음 자리였다. 맏형이 물었다. 그럼 다음은 어디로? 문턱이 있는 곳 어디든. 릴리트가 말했다. 이야기가 소문을 이기는 법을 아직 배우지 못한 곳. 사람들은 긴 인사를 청하지 않았다. 대신 각자의 문턱에 한 번 더 새 선을 그었다. 아이들은 허밍의 첫 음을 입술 사이에 머금었다가 아직 내놓지 않았다. 내놓지 않은 소리. 그 여백이야말로 릴리트가 남기고 가는 가장 큰 선물이었다. 그녀는 마지막으로 불가에 앉아 손을 덮였다. 밤새 식은 모래가 손바닥에 천을 골고루 나누어 가졌다. 나는 폭력이 되지 않겠다. 그녀는 속으로 서원을 한 번 더 되풀이했다. 나는 소문으로 살지 않겠다. 말할 때는 사실을 짧게, 은혜를 넓게 두겠다. 문턱을 지키되 닫지 않겠다. 매듭을 다시 조여 손등에 닿게 하자 인장이 미세하게 흔들렸다. 그녀는 일어섰다. 떠나는 발걸음이 진영의 가장자리를 벗어날 때 젊은 어머니가 조심스럽게 다가와 작은 조각나무를 내밀었다. 릴리트가 밤마다 깎던 그 모양, 선과 간격과 여백으로 이루어진 이야기, 우리의 밤을 위해 남겨두고 싶어요. 릴리트는 그것을 어머니의 손에 다시 쥐어주었다. 이건 당신들의 이야기입니다. 저는 다음 문턱에서 또 다른 이야기를 깎겠습니다. 아이들이 손을 흔들었다. 소리는 내지 않았다. 대신 눈빛으로 길을 비웠다. 비워진 길 위에서 새벽이 넓게 열렸다. 그녀는 뒤돌아보지 않았다. 이미 충분히 들었으므로 들은 것은 몸에 남고 몸에 남은 것은 언젠가 다시 말이 된다. 릴리트는 그 말을 다음 자리에서 꺼낼 것이다. 정원에서 배운 풍요, 사막에서 배운 절제, 가장자리에서 배운 기다림. 그 모든 것이 하나의 숨으로 이어져 이름과 이름 사이의 길을 잇는 작업이 될 것이다.